ఈరోజు మనతో ఉన్న గెస్ట్ అభయ ఫౌండేషన్ వ్యవస్థాపకులు బాలచందర్ గురువు గారు మనతో ఉన్నారు. నమస్తే గురువు గారు. నమస్కారం అమ్మా. ఏపీ తెలంగాణలో చాలా మంది స్టూడెంట్స్ ఎలాగైనా గవర్నమెంట్ జాబ్ కొట్టాలి అనే ఒక గోల్ తోని కష్టపడి చదువుతూ ఉన్నారు. ఒక్కసారి కొడితే ఎవడి మైండ్ అయితే బ్లాంక్ అయిపోతుందో వాడే పండుగ ఉంటుంది కదా. మిమ్మల్ని మోడర్న్ వివేకానంద అంటే ఏమో అనుకున్నాం, కానీ ఆ రోజుల్లో మీ వివేకానంద గారు ఎలా ఉంటారో చూడలేదు, ఆయన ఎలా మాట్లాడతారో కూడా చూడలేదు. మిమ్మల్ని చూస్తుంటే సేమ్ ఆ వివేకానంద గారిని చూసినట్టే ఉంది. గురువుగారు, అభయ ఫౌండేషన్లో ఎవరైనా పార్టిసిపేట్ అవ్వాలంటే ఎన్ని రకాలుగా పార్టిసిపేట్ అవ్వచ్చు వాళ్ళు? అభయ ఫౌండేషన్ లో పార్టిసిపేట్ అవ్వాలంటే